పురికి ఉత్తరాన దారికి దక్షిణాన, పురికి ఉత్తరాన దారికి దక్షిణాన, నీ పెనిమిటి కూలినాడమ్మ రెడ్డమ్మ తల్లి సక్కనైన పెద్ద రెడ్డమ్మ. అయితే వాళ్ళకి ఏమైనా 2 కొమ్ములు ఉంటాయా? ఒక కాపరుంటాడు, విరాట్ కోహ్లీ. కొక్కిలి దేవరా అని కొండల మధ్య ఉండేవాడంట. నేనున్నానంటూ కాపు కాసేవాడంట. కేటి కత్తుల కనికరమెరగవు, అంటుకున్న అగ్గిలోన ఆనవాలు మిగలవు. చెప్తున్నా నీ మంచి చెడ్డ తోటి పంతాలు పోవాకు బిడ్డ. చెప్తున్నా నీ మంచి చెడ్డ తోటి పంతాలు పోవాకు బిడ్డ. శివురాకు సిట్టడివి గడ్డ, చిచ్చుల్లో అట్టుడికి పోరాదు